విజయోస్తు వీరాధివీర విజయోస్తు. ఎవరికీ సాధ్యపడని ఒక లోకకంటకుని సంహరించి జగత్ కళ్యాణము చేకూర్చితివి. నీకేమి కావలయనో కోరుకొనుము, అనుగ్రహించెదను. లోకమాత, నా కోసం త్యాగం చేసిన నా తల్లికి యథారూపాన్ని ప్రసాదించమని కోరుకుంటున్నాను. తథాస్తు. భేష్ విజయ్ కుమార, భేష్. నీ జన్మ చరితార్థం. నాయనా విజయ, నిన్ను కన్న ఈ పుణ్యవతికి నేను అన్యాయం చేశాను. దాని ఫలితం ఉద్ధరిస్తారనుకున్న కొడుకులిద్దరూ నన్ను నిర్దాక్షిణ్యంగా బహిష్కరించారు. నిరాదరించి తిరస్కరించినా నీవే నన్ను రక్షించావు. నా కళ్ళు తెరిపించావు, అందర్నీ కలిపావు. అంతేకాదు నాయన, ధీరుడవై దుష్ట శక్తిని అంతం చేసి నా కుమార్తె ప్రాణం కాపాడాను. మహారాజా, ఇదంతా నా ఘనత కాదు. నేను నిమిత్త మాత్రుణ్ణి. ముక్కోటి దేవతల ఆశీస్సులు, నా కన్న తల్లి దీవెన, పెంచి పెద్ద చేసిన ఈ తల్లిదండ్రుల ప్రేమాభిమానాలు, మా కోన ప్రజల సహాయ సహకారాలు నాకు లభించి ఉండకపోతే ఏది సాధ్యమయ్యేది కాదు. ఆహా, నీ వినయ విధేయతలు కడు శ్లాఘనీయం. సామాన్య ప్రజల కష్ట సుఖాలను విచారిస్తూ పరిపాలించే నీలాంటి ఆదర్శమూర్తి ఉన్నంతకాలం దేశం సుభిక్షంగా ఆనందభరితంగా ఉంటుంది. ఇటియా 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 నన్ను వదిలేసి వచ్చేసినావేంటో. అయ్యా, అందరిక్కడే ఉన్నారా? అమ్మా, గోడ దూకొచ్చేసా. చంద్రప్రభ మహారాజా, నా కుమార్తె పద్మావతీదేవిని మీ కుమారుడు విజయ్ చంద్ర ప్రతాపునకిచ్చి త్వరలో వివాహం జరిపించమని కోరుతున్నాను. అమ్మా, నాకు పెద్ద బాధ తప్పిందో. ఏమిటది? ఇక మీద మనం కోట గోడ దూకి రానక్కర్లేదు, దర్జాగా రావచ్చా. ఇదెట్టా, ఇదెట్టా.